우리 성격을 너무 잘 알기 때문에. 그러니까 너무 잘 알아. 체크하면서도 보여. 기침 소리만 들어도 누군지 알잖아 우리는. 어? 자, 눈 감으세요. 눈 감으세요. 야, 해보자. 기침을 해야 돼. 도겸이 형. 이거는 당연히 알지. 나 모를 것 같은데. 자, 해볼게. 이제 집중해. 너 이제 집중해. 이제 딱 진짜 집중해. 야, 문준이 너야.